พี่น้อง ซุมเจ้าได้ไปเที่ยวนาแฮ้วบ่ ช่วงหนาวๆ นี่นะ เพิ่นเฮ็ดสะพานใหม่แล้วดี สะพานข้ามน้ำเฮี้ยงบ้านเมืองแพนะ ปกติสิเป็นสะพานไม้ไผ่ ขัวไม้ไผ่เนาะ มันก็สิอยู่ได้ปีต่อปีนะ บางนึงนี่น้ำท่วมเนี่ย โอ้ย ซัดสะพานไปแล้วเรียบร้อย พี่น้องเอ๋ย บัดนี้น้ำลงเนาะ หว่างเดือนธันวาคมเนี่ย เอ๊ะ วันที่เท่าใดวะ ต้นเดือนธันวาคมนะ เจ้านายทางฝั่งไทยก็ข้ามไปฝั่งลาว เพื่อปรึกษาหารือในการสร้างขัวมิตรภาพไทยลาว ขัวข้ามแม่น้ำเฮือง ระหว่างบ้านเมืองแพทั้งสองฟากฝั่ง อำเภอนาแฮ้ว ฝั่งนู้นก็ชื่อว่าเมืองแพ ฝั่งนี้ก็ชื่อว่าเมืองแพเหมือนกันนะ ทำสะพานไม้ไผ่ ขัวไม้ไผ่ข้ามไปหากัน ถ้าบ่เฮ็ดขัวมันก็ต้องจอนสิ้นจอนส่งแล้วก็ย่างข้ามแม่น้ำมาฮีนะ คันมีขัวมันก็บ่ต้องจอนยากเนาะ ลางเทื่อก็เอาสิ่งเอาของข้ามมา มาขายให้กันทั้งนี้นะ เพิ่นก็เลยไปปรึกษาหารือ เจ้านายไปปรึกษากันว่าต้นเดือนธันวานะ ก็เลยทำขัวแล้ว ใช้เวลาทำไม่กี่วันเสร็จเรียบร้อย สวยงามพระรามแปด ขัวไม้ไผ่ อู้ ขัดแตะอย่างดี อู้ย งามแท้ว่าเนาะ ฝีมือไทบ้านนะ สุดยอด สุดยอดนะ นี่นะ สุดยอดเลย พี่น้องเอ๋ย ผู้ใดไปเที่ยวก็ไปเบิ่งเด้อ ไปข้ามสะพานระหว่างไทยลาวที่บ้านเมืองแพ อำเภอนาแฮ้ว จังหวัดเลย ช่วงนี้แฮ่งอากาศดีมากเลย หนาวเย็นจ้อยๆ ลมวอยๆ พัดแวะๆ เลย พี่น้องเอ๋ย หมอกนี่ อุ้ย หนาลื่นตื่นลื่นตื่นเนาะ อากาศมื้อนั้นหลักเดียว ลางเทื่อก็ 9 องศา บริเวณสะพานนั้น 9 องศา แต่เขาถ่ายบริเวณภูเก้างอมนั้น 7 องศา มื้อนั้นหมอกขาวจานผ่าน งามเก่งก็ ผู้ใดไปเที่ยวตอนนี้งามเก่งเด้อ งามเก่งเด้อ อำเภอนาแฮ้วนะ ภูเก้าหอม อย่าลืมแวะจอดถ่าย แล้วท่านจะไม่ผิดหวัง พี่น้องเอ๋ย หลังจากผ่านภูเก้างอมแล้วก็ไปบ้านนาพึง ก็ไปแวะวัดบ้านนาพึงนะ วัดเก่าโบราณสวยมาก ออกจากนาพึงถึงไปนาแฮ้ว ไปเมืองแพ ข้ามไปเที่ยวฝั่งลาว ข้ามฝั่งลาวหม่องนั้นก็สิมีวัดเก่าแก่คือกัน พี่น้อง วัดนี้สิมีศิลปะคล้ายๆ กันกับวัดนาพึง วัดแสงภา แล้วก็วัดเมืองแพฝั่งลาว แล้วก็วัดป้อแตนฝั่งลาว เขาจะว่าสี่วัดนี้จะมีศิลปะคล้ายๆ กัน ลองไปเบิ่งเด้อว่า ไปเบิ่งว่ามันสิคล้ายกันบ่ พี่น้องเอ๋ย และผู้ใดไปถึกมื้อวันพระเนี่ย วันพระน้อยพระใหญ่จะมีสินค้าไทยลาวเด้อ ลาวก็สิข้ามมาขาย พี่น้อง หลายๆ เป็นสินค้าพื้นบ้าน ไปเบิ่ง พี่น้องเอ๋ย ใครไปตรงกับวันพระ ก็จะสามารถข้ามไปได้ ถ้าตรงมื้อวันพระนะ มันเป็นจุดผ่อนปลนเด้อ บ่แม่นด่านถาวร เป็นจุดผ่อนปลน ข้ามได้ แล้วก็ถ้าใครไปไม่ถูกวันพระ มันก็จะมีร้านของฝากอยู่ทางนาแฮ้วหลายร้าน ร้านของฝากนี่นะ แล้วก็ฝากร้านเจ๊ก้อยของฝากนาแฮ้วหน่อยนะ เพราะว่าข้อยไปลอยภาพเพิ่นมา ข้อยไล่ลอยรูปแล้วมาอ่านข่าวสู่ฟังอยู่ ร้านของฝากอยู่ฮิมตาฝั่งเฮี้ยงนั่นล่ะพี่น้อง ร้านเจ๊ก้อยของฝากนาแฮ้วนะ ฝากแวะให้หน่อย แล้วก็อย่าลืมบอกด้วยว่าเสียงอึ่งแนะนำมา แล้วก็มีหลายๆ ร้านนำกันเด้อ หลายร้านนำกันละ ผู้ใดไปแวะนาแฮ้วก็ไปซุกอยู่อุดหนุนเพิ่น ถ้าไปวันพระมันก็จะมีของขายเยอะ ถ้าไม่ตรงวันพระก็นั่นแหละ ตามร้านของฝากอยู่ริมเฮี้ยง มีหลายร้านอยู่ แถวนั่นละ มีหลายร้านอยู่ ก็ให้เบิ่งให้แยงเอา พี่น้องเอ๋ย ฝากไปนำแน่เด้อ มาแจ้งข่าวว่าขัวมิตรภาพไทยลาวสร้างแล้วนะ สร้างตั้งแต่ธันวานู่นแหละ แต่ว่าไม่มีโอกาสได้มาเว้าสู่ฟัง พี่น้องเอ๋ย เพิ่นก็สิเฮ็ดไปเรื่อยๆ พุ้นนะ จนฮอดตุ๊สงกรานต์ แล้วก็สิมีการประดับประดาสงกรานต์อีกเทื่อหนึ่ง สงกรานต์ปีนี้ข้อยก็สิไปอีก วันที่ 12 เมษา จัดงานสงกรานต์ไทยลาวนั่นนะ ไปม่วนไปซื่นนำกัน มื้อนั้น โอ้ย ข้ามได้ ข้ามไปข้ามมาได้เด้อ ผู้ใดสิไปเที่ยวสงกรานต์นะ ข้ามไปข้ามมาเด้อ มื้อนั้นนะข้ามฟรี พี่น้องเอ๋ย ปานว่าประเทศเดียวกันเอาโลด บอกล่วงหน้าก่อนวันที่ 12 เด้อ ข้อยสิไปนะ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ